지민의 겨우 나의 이스라엘 전주의 앞장 소식 신음 아름다워 센터 남편 모자 오늘 더운 날인데 여기는 시원해요 안녕하세요 오늘 더운 날인데 여기는 시원해요 오늘 더운 날인데 여기는 시원해요 벚꽃이예요 벚꽃이예요 와 활짝 하다 사진 한번 찍어주세요 이쪽이요? 여기 하얀색 빨간색 등장 아 이거 어디가 우와 이거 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 이렇게 여러가지 와 이게 동백 같아요 너무 예쁘다 장미꽃과 연꽃이 자리 누가 여기다 올려놓은 것 같아요 짠 와 아 좋겠다 여기 나 혼자뿐이라도 나쁘진 않아 무섭지 않아 바다가 하늘인지 하늘이 바다인지 이젠 잘 모르겠어 내가 넌지 네가 난지 돌아갈 길은 없어 너란 바다를 향해 나는 새벽 항해 중 너를 향해 가는 중 배도 때를 펴서 새벽 바다를 건너 내게 가는 중이야 조금만 더 기다려줘 멈추는 일은 없어 네게 닿기 전까지 나는 새벽 항해 중 너를 향해 가는 중 아무거나 나의 생계는 나는 새벽 항해 중 나는 새벽 항해 중 흐頻 나의 자경시지를 아멘 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.